고농도 산소면 불 붙기 쉽지 않나요? 뭐 근데 여기는 안 그러니까. 자, 일단 이렇게 다 정리하고 있고요. 다른 것도 정리하고 있고, 물도 지금 잘 차고 있고, 여기 물 찬물 있죠? 이거 뭡니까? 이거 깨끗한 물은 이쪽으로 빼줍시다. 좋아요. 자, 이쪽으로 빼주면 돼요. 자, 이러면 이제 물병도 다 치울 거고, 여기 청소 한번 해. 청소 한번 하고, 자, 여기 지금 여기다가 이거 좀 더 갑시다. 자, 압축 저장고 더 가요. 아직도 모자라요. 자, 여기까지. 그리고 장식이 계속 떨어지기 때문에 이렇게 여기도 다 싹 다 그냥 아예 싹 해버리자. 그냥 지금 짓는 김에. 자, 여기는 이제 그 수송로드야. 뭐랄까 창고의 길. 거의 물류창고급. 자, 물류창고로 여기 씁니다. 그리고 이제 이쪽으로 이제 들어가면 되는 거고, 얘네 안 써주고, 이쪽 이제 다 됐고, 여기 수소발전기 이런 거 잘 안 쓰고요. 여기 있는 이 물, 이거 물 한 칸 없애줍니다. 자, 한 칸 없애주고, 여기 치워주고, 여기 치워주고. 자, 이러면 이제 이 물 한 칸 가라앉겠죠? 자, 여기도 사다리 놓고 싶은데 못 놓네요. 기다리고. 아, 확실히 단열 타일이 생산 속도도 높은데 긴데 지우는데도 기네요. 오래 걸리네요. 자, 아, 화상 입었어. 괜찮아요? 화상 뭐 잠깐 쉬면 되죠. 70도에 뭐 좀 데펴도 그냥 뜨뜻한 거지. 사우나도 70도 80도 이런데 항중막어 100도짜리도 있고 그런데 뭔 화상 그 엄살이요? 자, 자, 여기 이제 여기로 이제 입구를 일로 갈까 그냥? 화장실 가고 휴게실 가고 식당 가고. 자, 일단 식당부터 옮겨줍시다. 화장실이랑 손세정제 다 따로 갈 수 있으니까 여기 이제 다 지워줄게요. 자, 1720이랑 1080p랑 차이나? 그쵸, 차이 나죠. 그건 당연히 나죠. 여기다가 이제 식량을 갈게요. 여기다가 일단 식당을 이쪽으로 가고 화장실은 여기로 갑시다. 화장실은 여기로. 자, 그래서 식당을 여기로 끊어버렸잖아요. 제가 식당은 이쪽으로 가고. 자, 일단 오염물질 한번 볼까요? 오염물질 괜찮죠 지금 오염. 자, 괜찮고 여기도 괜찮고. 일단 무조건 들러야 된다. 여기 세면기잖아. 세면기 여기 위치는 되게 좋은 것 같아. 자, 일단 식당을 좀 가줄게요. 자, 일단 빨리 돌리지 말고 천천히 해서 좀 보자. 잠깐만. 아, 어떻게 가줄까. 일단 타일로 막아요 여기를. 에어락이랑. 근데 여기도 길은 길이라서 여기도 길이 좀 있었으면 좋겠는데. 저쪽으로 나가는 길. 아, 너무 멀잖아. 이걸 열어. 여기를. 자, 여기를 열어둡시다. 여기를 열어놔요. 자, 여길 열고 여길 잠굽시다. 위쪽으로 갈 때는 일로 가라 그러고 밑으로 갈 때는 일로 가라 그래. 자, 여기 통로 1, 통로 2인 겁니다. 그러니까 그러고 여기 일단 시설물 이거 없애주고. 자, 이거 없애주고요. 화장실도 치워줄 준비. 지금 일단 변소가 없기 때문에 화장실 아예 치우면 안되고 좀 기다립시다. 자, 여기 일단 어디 세균 있니? 세균? 세균 없네. 자, 일단 화장실 변소를 일단 잠깐 임시 변소를 잠깐 놓읍시다. 자, 배관 여기다가 잠깐 임시 변소를 놓을게요. 여기다가. 자, 그리고 뭡니까 요거 위생에서 의학에서 세면기 이쪽으로. 자, 일단 임시 변소 놓습니다. 그리고 이쪽을 이제 타일을 일단 깔아. 자, 일단 타일로.
여기도 좀 가주고. 자, 이제 이쪽을 식당으로 갈게요. 여기를 식당으로 어떻게 갈 거냐면은 여기에 일단 배급 상자 놓고, 그리고 여기다가 여기다 곤죽 제조기 놓고요. 그리고 전기 연결합니다. 전기 이쪽으로 연결해 줍니다. 자, 그리고 가구에 있나? 식탁 좀 가야죠. 자, 이렇게. 그리고 장식에서 캔버스 조각, 됐어. 그리고 가구에서 식탁. 이거 다 한 명 한 명 해줘야 되나? 알아서 안 먹나? 청소해주고. 자, 이쪽 길로는 다니지 않게 합니다. 자, 이거는 이제 잠궈줍니다. 자, 됐어. 연구는 이제 연구대도 없으니까 연구 쪽도 필요가 없고. 자, 그 다음에 이제 화장실 가져야겠죠? 그래서 더러운 물 일로 빼주고. 여기 지금 식중독균이 또 있네? 이거 계속 돌고는 있나요? 안 도네요? 제대로. 전력 없음. 아, 얘 때문에 지금 좀 오래 걸리네. 물을 왜 이렇게 많이 쓰지? 아, 요거 때문에 그렇구나. 지금 물병 배수기 때문에. 샤워실은 안 가도 될 것 같은데, 근데 내 생각에 샤워실 꼭 가줘야 되나? 자, 일단 여기를 일단 요걸로 망사 타일로 여기 좀 가줄게요. 좀 구분을 좀 해줍시다. 이래서 여기 이제 식당, 여기는 자 망사 타일. 자, 그 여기가 이제 휴게실로 할 겁니다. 자, 정리 좀 해주고. 화장실은 그럼 어디로 가느냐? 화장실도 좀 문제인데. 자, 일단 이거 치워요. 요거 치워주고. 화장실은 어디로 가지? 여기는 일단 휴게실 겸 병원으로 쓸게요. 여기. 자, 이쪽에 있는 사다리도 없애주자. 여기 이제 뭐가 있는 거지? 전기 말고 또 있나요? 요거? 아, 요 배관 여기만 그냥 닫아주자. 그러면 자, 이것만 없애줍시다. 이것만 없애주고. 자, 그리고 타일을 좀 깔아줄게요. 됐어. 이렇게. 그리고 지금 산소 양이 많으니까 이 녹조 탈상기 2개는 제거해 줍시다. 자, 그리고 여기 타일을 가주죠. 자, 녹조 탈상기 이것도 까주죠. 됐어. 자, 그리고 여기 휴게실 가게 통기성 문, 그리고 망사 타일 가줍니다. 됐어. 자, 이거 복사해서 붙여넣기. 그리고 곤죽 제조기는 잠깐 비활성화 해주고요. 자, 벌레 지금 많으니까 벌레 씨앗. 자, 그리고 이제 중간중간에 이제 뭐 이런 거 가져야겠죠? 요런 요 세면기 가져야 되는데, 여기도 일단 다 됐고. 괜찮네. 이제 좀 제법 사람 사는 맛 난다. 이제 이쪽으로 이제 나가게 하고, 요런 거 좀 치우라 그러고요. 애들 밥 좀 먹고. 녹조 지금 많이 없죠? 녹조 밑에 거 캐오라 그러겠습니다. 이제 녹조가 별로 없죠. 이제 전해조를 좀 준비를 해야겠습니다. 자, 이제 이쪽으로 밖으로 나가는 거 준비해 줍시다. 자, 여기다가 일단 망사 타일로 해서 통기성 문을 가고요. 여기를 타일을 쭉 가줄게요. 자, 여기 이렇게 까주고요. 여기다가 이제
뭐부터 가야 되냐. 일단 여기 메쉬 타일 하나 가고, 여기다가 전기. 자, 이제 세균전 하러 갑니다. 자, 여기다가 전선 연결해. 전선 연결해서 요거 하나. 그 뭐야 요거 어디 갔어? 변소, 물병 배수기, 배수기. 자, 요거 일단 네, 염소도 소독할 겁니다. 자, 일단 여기다가 산소는 무조건 중간에 하나 있어야 되니까 녹초 탈산기 하나 가고요. 그리고 이쪽으로도 그냥 요 통기성 타일 몇 개 나가지고 일로도 지금 이쪽으로 중간에 빠지는 가스들 빠지게 해주고요. 자, 그리고 여기다가 의학에서 요거 세면기 가고 손세정제 갑니다. 자, 2개. 그리고 그 다음에 광물 소독기 가야죠. 자, 어딨어 광물 소독기. 의학에 있나 이것도? 광물 소독기 어딨지? 가구에 있나? 산소, 정력. 자, 근데 화장실 안 갔는데 내가? 그러니까 화장실 좀 가자. 요거 일단 없애주고요. 자, 화장실만 좀 지어줄게. 어디다가 일단 여기에 일단 요거 할 거니까 변소를 이쪽으로 할게요. 자, 여기다가 일단 정리부터 여기부터. 자, 배관에서 일단 변소 하나 가고요. 그 다음에 뭐야 어디 갔냐 이거 씻는 거. 자, 의학에서 세면기 가고, 그 다음에 여기다가 의류 침대. 자, 일단 망사 타일을 가지 말고 통기성 문으로 해서 타일 가고, 자, 그 다음에 여기다 의학 침대를 2개를 갑니다. 자, 의류 침대 하나, 둘 가지고 지워주고, 여기다가 어디있어 요거 식량 여기다가 냉장고 하나. 자, 냉장고 하나 이어주고요. 전기 가지고, 자, 냉장고에 항상 요걸 놔두자고. 그리고 여기도 이제 막아줘. 여기 통기성 타일 2개, 통기성 문. 자, 이렇게 저기 병원입니다. 자, 냉장고는 6순위로 놔주죠. 자, 그리고 요것도 이제 지워줍니다. 자, 이쪽에 있는 요것들 다 지워주고, 여기 온도가 살짝 높죠. 여기가 지금 여기서 곤죽제조기 때문에 온도가 살짝 높아질 거예요. 여기다가 일단 자, 지금 온도가 몇 도야 여기? 아직 안 춥네. 이쪽을 여기다가 가구에서 자, 이거 2개 치워봐. 2개 치우고 얘도 치우고. 자, 장식에서 잠깐만 가구에서 여기 2개 치우고 여기다가 기초, 산소, 식량에서 이거 뭡니까 그거 어디 갔지? 장식 꽃병 2개 가고요. 자, 그리고 여기다가 빈 캔버스 하나 둘 셋 갑니다. 자, 여기다 안마대 갈 겁니다 이제. 자, 여기다가 이거 놔두고. 안마대 어딨어? 안마대는 하나만 있어도 되거든요. 자, 가구에서 2개 있으면 좋긴 한데 일단 2개 놓고 하나 빼주고. 자, 이렇게 됐어요. 좋아. 석유라는 거 어떻게 생겼습니까? 아, 애옥담님 어서오세요. 요렇게 생겼습니다. 요렇게 원유. 자, 요건데 마그마랑 너무 가까워가지고 거의 쓰기가 되게 어려워요 지금. 여기 가려면 좀 오래 걸립니다. 그리고 그 병 때문에 질병 업데이트 되면서 병 때문에 또 어려워졌고. 자, 그리고 화장실을 이제 이쪽으로 갈게요. 자, 배관에서 화장실은 근데 좌우로 씻어야 되니까 잠깐만. 여기다가 화장실이랑 샤워실 하나씩 갑시다. 자, 이렇게 하나 가지고 이쪽에 좀 화장실 갔다가 나오면서 네, 화장실은 좀 구석탱이로 넣어야 되는데 그래야지 이게 화장실 갔다 싸고 나오면서 손을 씻고 나오는데 화장실 일로 가면 안 될 것 같아. 이쪽을 그러면은 여기 그냥 길로 쓰고요. 여기는 여기 지금 화장실이 안 될 것 같고. 그냥 쓸까 여기를? 어떻게 하지? 어떻게 하면 화장실을 좀 이쁘게 쓸까?
방법이 있나? 화장실을 진짜 구석탱이로 해가지고 한쪽 방향으로 쓰고 한쪽 방향에서 씻고 나오게 못하나? 여기로 갈까 그냥 화장실? 여긴 길이라서 이쪽도 길로 가야 되고 화장실은 한 군데 더 갈 만한 데가 없나요? 혹시? 요 밑을 화장실로 갈까 여기? 여기도 좀 그런데. 자 일단 여기 얼음꽃 2송이 심고요. 얼음꽃 없네 이제. 얼음송이. 야 얼음송이도 되게 귀하구나 진짜. 그러면 화장실을 요 위로 가자. 일단 여기 하나 있으니까 변소 하나 있으니까 세면기도 있고 화장실을 좀 위쪽으로 갈까? 여기 수동발전기 놓고 아 어떻게 해야 될지 모르겠네. 고민된다. 화장실 어디로 갈까? 화장실 하나에 이토록 고민이 되다니 말도 안 돼. 이 물만 다 써서 다 쓰면 여기다 놓으면 되는데 화장실 그냥 이따 갑시다. 예 이따 가요. 자 어차피 여기 지금 변소 있으니까 변소로 쓰라 그러고 일단 자 요거는 비활성화해서 안마제는 지금 그냥 써주지 말고 있고 자 얘는 비활성화로 자 높습니다. 아 화장실 위치가 왜 이렇게 고민이 되지? 갑자기 여기다 놓으면 사실 딱이야. 이쪽에다 놓을게요 이따가. 자 여기 이제 이거 없애줍니다. 여기 변소는 없애주고 여기서 그 정제 요거 지워줘요. 치워주고 자 정제 잠깐만 저거 하면 안되는데. 자 정제 탭에서 여기 그 두엄간 자 두엄간 3개로 가줍시다. 자 일단 좀 이따 놓고 여기 일단 이거 광물 소독기부터 가죠. 자 세면기는 나오는 방향에 자 그리고 손세정제도 나오는 방향으로 해주고 자 광물 소독기 갑니다. 광물 소독기가 어딨냐면은 의학, 연구, 가구, 장식, 온도, 통풍 여기 있다. 여기서 자 광물 소독기 이렇게 2개 갈 겁니다. 자 이렇게 2개 가지고 여기 타일 가지고요. 자 타일 가지고 이쪽으로 이렇게 해서 이제 요 아래로 이렇게 파고 내려가는 거죠. 여기 이제 구리광석이 드는데 요거 일단 냅두고 자 여기다가 여기 뭐가 들어가냐면은 저 염소가 들어가기 때문에 염소 일단 가라앉기 때문에 요 산소랑 염소랑 여기 섞여있죠. 여기로 갈게요. 여기다 이거 지워주고 자 이거 수동 에어로 이제 자동으로 풀어주고 자 염소 이제 떨어지면 얘네 치우라 그러고 여기 청소 한번 해주고 자 여기 청소 한번 해주고 여기도 청소 한번 해줘. 자 그리고 여기 이제 다 끝났네. 여기도 한번 청소해주고 됐어. 자 여기다가 통풍 자 이거 가야됩니다. 가스펌프 가스펌프에서 어디로 가는 거요? 아 저기구나. 가스펌프에서 아니 잠깐만 이거 가스관 내려주고 가스관 가교 가지고 가스관 이렇게 가주면 됩니다. 자 염소 이렇게 가주면 돼요. 자 일단 여기 그리고 전기 놔줘야죠. 자 전선 됐어. 이렇게 해서 우선순위를 먼저 여기부터 높여주죠. 자 네 겨울잠님 들어가세요. 빠이빠이 다음에 봐요. 자 일단 여기 높여줍시다. 여기 딱 해주면은 지금 염소 빠져나갈 거고 전선도 지금 열심히 만들고 있고요. 됐어 됐다. 자 이제 이거 잠궈줘. 다시 수동에어로 잠궈주고 염소는 일단 이쪽에서 나중에 어차피 염소 여기서 빼줄 거거든. 염소 우리 거 다 뺐으니까 여기 있는 요것도 다 빼도 되겠다. 근데 여기 가스관도 다 없애줍시다. 이거 슬슬 여기 있는 가스관 이제 다 필요가 없죠. 산소 이런 거라서. 자 그 다음에 이쪽으로 이제 산소가 잘 가고 있는데 산소 떨어지는 게 여기가 산소가 슬슬 떨어지네. 여기 산소 다시 이거 켜주고요. 녹조 탈산기. 자 여기 산소가 떨어졌죠. 자, 광물 소독기에 이렇게 넣죠. 지나갈 때. 자 이러면은 이 지금 이 세균이 점액 폐균 이제 안 들어옵니다. 예, 보이시면
자, 저격팩이 안 들어와서 이 면역체계 관리가 가능해요. 자, 안마대는 이제 30으로 만들어 주고요. 됐어. 자, 좋아요. 가스관 가교는 일반 가스관처럼 가스의 온도가 변할 수 있나요? 그건 잘 모르겠어요. 계속 놓지는 못하기 때문에 어쨌든. 자, 그리고 여기 제균기도 하나 가야 될 것 같아요. 여기다가 공기정화기 하나 가고, 이제 망사 타일 가지고, 자, 이쪽으로도 망사 타일 좀 일단 가요. 망사 타일 가고, 그 다음에 타일을 좀 가서 여기다가 일단 슬라임을 좀 보관하게 합시다. 됐어. 요렇게. 자, 그리고 여기다가 사다리로 이제 여기 내려가야죠. 이제 그래서 면역력이 낮아진 애들은 이 밑으로 보내지 않는 것이 상책이죠. 자, 이제 여기다가 뭐 이런거 슬라임 같은 거를 다 이쪽으로 보관합시다. 좋아요. 자, 일단 저 화장실 한 번만 갔다 와서 계속 이어서 하도록 하겠습니다. 골치 아프다. 자, 이제 슬슬 전해주도 준비해줘야 될 것 같거든요. 일단 여기다가 슬라임을 여기 넣고요. 전해주도 좀 준비합시다. 슬슬. 왜냐면 이제 녹조가 떨어져 가거든요. 녹조 요것도 좀 캐고 하면은 몇 개 안 남을 거야. 녹조가 지금 몇 개입니까? 4,000개 남았죠? 4,000밖에 안 남아서 녹조가 요런 데도 좀 있긴 한데, 여기 있는 석탄도 좀 캐고 녹조도 좀 캐긴 해야 되는데, 여기 이쪽을 좀 갈까? 지금 석탄도 지금 좀 많이 없거든요. 일단 여기 좀 캐죠? 캐고 면역력 떨어지면은 그 다음에 가지 맙시다. 자, 이렇게 광물 소독기 돌리죠. 보시면 아시겠지만 이 압축 저장고 가는 길에도 광물 소독기를 하나 놓읍시다. 예, 여기도 그냥 하지 말고 여기로 이렇게 저장하면서 놓으라고. 여기다가 잠깐만, 어딨어? 정제에 있나? 정제가 아니네. 어딨어? 여기 장식에 있었나? 의학에 있나요? 연구? 가구? 통풍? 온도라니. 광물 소독기가 온도라니. 온도랑 전혀 상관없는 건데. 자, 여기도 광물 소독기 하나 이쪽으로 가주고요. 자, 그래서 여기다가 배관. 자, 녹조가 슬슬 떨어져 가요. 녹조가 근데 저쪽에 더 있긴 해. 있어서 일부러 제가 좀 남겨놔가지고 저것도 캐면은 좀 나오긴 합니다. 자, 여기도 염소 좀 가줄게요. 그래서 여기다가 슬라임 같은 거 넣을 때 이쪽에 좀 소독을 하고 넣게 만들고요. 지금 산소 양은 괜찮네요. 네, 산소는 괜찮고, 오염된 산소가 좀 있는데 이건 산소 정화기가 다 산소 정화할 거고. 자, 이렇게 해서 요 밑으로 파줄 겁니다. 이 밑에 여기 기름 있는 데까지, 그리고 천연가스 있는데 여기까지 쭉 파줘야 돼요. 여기 다 없애야죠. 그러니까 결국에는 여기 다 없애려면 한참 걸리겠죠? 아마. 여기도 마저 파버립시다. 자, 여기도 마저 파요. 타일로 바꿔버리고. 슬라임 정화시키면 뭐 나나요? 뭐 나오나요? 그냥 슬라임 쓸 수 있어요. 그때부터. 자, 일단 지금 오염 정도를 보면은 여기 이제 오염이 슬슬 번지기 시작하죠. 이제 지금 손세정제도 쓰고 하는데 그래도 이렇게 조금씩 퍼집니다. 어쩔 수 없나봐. 이거는 아예 이 공기를 차단하지 않는 이상은 안 되는 것 같은데, 공기를 차단을 해버려야 되나? 왔다 갔다 하면서 애들이 조금씩 묻히는 거야. 아니면 세면기가 요게 있을 수도 있고, 표면의 병균 없음, 오염된 물에는 즉 점액폐균 있고. 그래서 지금 점액폐균이 이쪽으로도 들어갈 거란 말이야 나중에. 요거 비우면은 천연가스랑 석유 캘려면 무조건 다 파야겠네요. 얘 다 파야죠 결국에는. 자, 일단 여기다가 이 압축 저장고 좀 다 가져오도록 하겠습니다. 여기서 이제 여기서 나오는 것들, 여기는 이제 뭡니까, 소모성 광물은 있고, 여과매질은 소모성 광물 중에 표백석은 여기 빠져야 되고, 여과매질은 있어야 되고, 미가공 금속은 금화말감은 여기 들어갈 필요 없고, 철광석도 여기 들어갈 필요 없죠. 볼프강 철광도 여기 들어갈 필요가 없고, 원석에서 사암만 여기다 넣어주면 돼요. 여기는. 자, 그 다음에 아니야, 이렇게 하지 말고 여기를 이제 여기 그냥 냅두자. 이건 냅두고
복사해서 붙여넣기 하고, 여기에다 이제 넣는 것들을, 자 여기 화성암, 여기서만 나오는 거 있죠. 모래, 그리고 원석, 아예 다 찍자. 다 찍고, 그냥 다 찍고 나서 여기서 안 보내면 안 되는 게 뭐가 있죠? 유기물에서 슬라임 말고 오염된 흙, 그리고 녹조는 있어야 되고, 원석 빼고, 산업용 재료, 액화 가능한 거 빼주고, 그리고 여기서 표백석도 이쪽 빼주고. 자 복사해서 붙여넣기 합니다. 좋아요. 자, 예, 재용님 어서오세요. 예, 엄청 성장했죠? 여기. 자, 꽃병 가지고. 여기도 이제, 여기도 열 때문에 제가 지금 안 가고 있었던 건데, 위쪽으로 가면 어쨌든 이거 뚫어줄 수 있거든? 여기도 이제 좀 이따 뚫어줘야겠다. 녹조가 이제 4000, 석탄이 2500. 녹조가 근데 여기만 캐도 녹조는 나오거든요. 석탄 다 떨어질 때쯤에 저기 캐주면 될 것 같아요. 자, 여기 정리 한번 해줍니다. 자, 정리 해주고, 여기 염소 점점 줄어들고 있죠 이제. 좋아요. 자, 염소의 양이 점점 줄고 있습니다. 근데 아직도 너무 많아요 염소가. 그럼 이제 나중에 여기 다 쓰면은 이 방은 이제 없애도 되잖아. 개꿀이죠. 그러면 자, 이 방도 이제 요 공간도 이제 이용할 수 있으니까. 자, 여기도 망사 타일 하나 깔아주자. 됐어. 요렇게 해서 내려가 주자고. 요거 빨리 이물을 빨리 다 썼으면 좋겠어. 나는 이물 때문에 지금 딴 걸 못해요. 지금 오염된데. 균 한번 볼까요? 균 점액폐균이 중간중간 묻어있긴 한데, 이런 거 다 자연 중에 소멸하거든요. 조금씩 있는 애들은 가지고 상관없을 것 같고. 여기 지금 좀 더럽네. 이건 알아서 소독하겠죠? 여기 지금 슬라임 좀 죽었다. 여기 얼음송이 또 자랐다. 얼음송이 또 캐. 좋아. 게이드. 자, 얼음송이 캐. 좋아요. 이번 거 어때요? 저번 세균은 오래 할 만한 컨텐츠 아니던데. 아, 기름 나오면서 플라스틱이라는 재료가 나왔어요. 플라스틱 재료로 만드는 사다리랑 타일들이 굉장히 좋아요. 이동 속도가 엄청 빨라가지고. 그래서 좀 후반 컨텐츠가 드디어 나왔다고 보시면 돼요. 조금 할만합니다. 그래도. 자, 여기다가 이제 4칸씩 해서 좀 내려주고, 자, 여기다가 중간중간에 산소 정화기 요거 가지고요. 자, 하나씩만 가도 되려나? 하나씩만 가자. 하나씩만 가지고 옆으로 2칸씩 해주고. 자, 슬라임도 좀 캐주고요. 해치는 그냥 냅둘게요. 여기 석탄 만드니까 여기 냅둡시다. 해치는 괜찮더라고요. 예, 이번 거 좀 괜찮아요. 근데 문제는 저기까지 내려가기가 너무 빡세. 기름 있는 데까지. 자, 계속 내려갑니다. 이런 식으로. 어쨌든 뭐 중간에 이런 거 필요 없으니까 여기만 중간에 한번 들려주고, 유정만. 자, 계속 파줘요. 쭉 파줍니다. 녹조가 3000. 이제 저기도 가야겠다. 저쪽 무기질 구역도 좀 파가지고 해야겠다. 저번에 하던 거 이어서 하면 좋을 텐데 또 처음부터 해야겠네요. 네, 처음부터 해야 돼요. 어쩔 수 없습니다. 여기 지금 한번 볼까요? 점액폐균 좀 묻어있죠? 예. 묻어있긴 한데 좀 많이 없어졌죠. 예. 그리고 공기정화기가 또 이 공기 중에 있는 이 점액폐균을 없애주기 때문에. 예. 지금 열심히 광물 소독기 진짜 열심히 돌리고 있죠? 아, 귀여워 이거 돌릴 때. 자, 여기 지금 연고백합도 꽤 있고요. 그 이제 골무 갈 때 부셔가지고 그 뭐야, 저 수트도 좀 가줍시다. 여기도 좀 캐주게 할게요. 여기도 들어갑시다. 자, 여기는 요렇게 하면은 이쪽 들어갈 수 있겠죠. 여기도 지금 골무 갈 때가 필요하기 때문에 여기도 좀 캐가지고 골무 갈 때 캐주겠습니다. 골무 갈 때가 어디서 키우는, 똥물에다 키우는 거였나? 아무튼 자,
골무 갈대를 여기 있는 이 똥물 쓰면 되겠다. 요거 써주면 개꿀이네. 자, 여기 지금 온도가 몇 도죠? 여기 어디다가 골무 갈대 키워줍시다. 여기쯤에 가면 되겠다. 그리고 이것도 청소해주고. 계속 어디서 똥물이 계속 떨어지네. 아, 이거 어디서 자꾸 떨어지는 거지? 알 수가 없네. 자. 세 칸 파가지고 한듀풀 고립이라고. 여기 있다. 아이 참. 내려와. 혹하나. 이걸 파면 되는데. 이상하네. 아, 왜 여길 안 파? 여길 파. 혹하나? 잠깐만요. 아씨. 위쪽에 얼음 녹으면서? 위쪽에 얼음 없는데? 이제 여기는 없거든요. 여기는 내가 이렇게 중간에 물바지 해놨고. 이상하네. 자. 침대 도달 불가. 아, 얘 왜 이래? 됐다. 아우 진짜. 아우 이 속썩여 이거. 아유 진짜 이거. 자, 말 더럽게 안 듣죠? 자, 수현님 어서오세요. 너무 높아서 내려가진 않고 계속 올라만 가. 피해야 되는데 이거를 113일 예 갔습니다. 113일까지. 자, 그리고 요거 이제 이 똥물을 좀 퍼다가 이걸로 퍼도 되겠다. 이 똥물을 좀 씁시다. 이걸로 갖다가 골무 갈대 좀 키워줄게요. 골무 갈대를 여기서 좀 키웁시다. 여기 좀 지워가지고 이쪽에서 골무 갈대도 키워줍시다. 됐어. 그리고 이산화탄소 이제 빠질 거고 지금 요거 괜찮아. 요거 한번 돌려줍시다. 가스펌프 한번. 자. 아, 얘도 이래. 아, 얘는 또 왜 이래? 이거 우선순위를 이거 9로 해봐. 얘들아 빨리 얘 좀 도와줘봐. 됐다. 아이 가네. 아, 이거 버그 진짜. 아우 이거 참. 한 번에 2칸씩만 해서 파야겠어요. 나중에 3칸을 파주는 건 그 다음에 맘대로 하고. 자, 이제 골무 갈 때도 좀 키워주고. 그리고 표백석. 자, 일단 이쪽에 있는 이 광석 좀 캐러 갑시다. 여기 지금 산소가 많이 없어요. 이쪽에. 그러니까 요 이산화탄소랑 요거는 따로 빼주고, 저쪽으로 어디로 빼줄 준비를 하고, 요 위쪽에 한번 캐러 가보겠습니다. 자, 그러면은 여기 열어주죠. 여기 열어주고 수동 에어록도 이제 열림으로 가주도록 할게요. 자, 그리고 산소 녹조 탈상기 하나 여기 가주고요. 자, 여기다 하나 가줍시다. 자, 전기를 전선이 따로 없네. 여기 전선을 따로 갈까? 여기 전기는? 전선을 여기 정리를 해주죠. 자, 여기 철거를. 자, 전선을 철거를 해주고. 자, 철거해주고. 여기 전기 따로 가죠. 자, 여기다가. 자, 전력을. 타일 좀 가지고. 자, 그 다음에. 아, 잠깐만. 녹조 탈상기를 일로 가자. 산소를 여기. 그리고 전기 시설은 여기. 자, 그리고 여기다가 배터리. 자, 사다리 올려줍니다. 그리고 이거 한 칸 떼어도 되죠? 떼어버립시다. 이거 안 떼어졌네. 자, 없애주고. 자, 제거해주고. 자, 그리고 여기 팝니다. 자, 여기 파요. 자, 이제 이쪽은 이쪽 잠깐만 면역력이 많이 낮아졌죠. 자, 이제 호카니는 일로 보내면 안됩니다. 자, 호카니는 이쪽으로 못 들어가게 해요. 자, 호카니 면역력 많이 낮아졌는데 지금 평균 봐봐.
더러움, 가벼운 상처, 팝드 이어드롬은 뭐야? 이게 뭐예요? 자, 일단 호카니를 일단 좀 쉬게 할게요. 자, 호카니 들어가서 좀 쉬어. 그치? 자, 호카니 일단 쉬게 합시다. 자, 가벼운 상처에 더러움. 아까 거기에 오래 있어서 그런가 보다. 호카니 일단 휴식시켜주고요. 면역력이 많이 낮아졌죠? 자, 간호하고 있고 열심히. 좋아. 팝드 이어드롬은 뭐야 이거? 나이스 베드룸. 자, 좋아. 욕실도 괜찮고 매드베드도 있고 좋아. 자, 일단 여기다가 요거 돌리는 거. 이 지구엔 인이 없나요? 예, 여기는 인이 없어요. 여기는 인이는 아까 아침에 하던 거에 있습니다. 안타깝게도. 자, 인이는 어디에도 있고 어디에도 없죠. 자, 여기다 배터리도 가고 그 전선도 새로 연결해 주고요. 자, 이쪽도 전선. 여기 이제 자체 전력으로 돌려주겠습니다. 근데 이게 전력이 손실이 있나? 가만히 냅두면. 자, 여기 가지고 로우 이뮤니티 떴죠 지금. 아, 계속 떨어지는데 호칸이 이쪽으로도 보내지 말자. 호칸이 너는 얘가 지금 호칸이를 일단 자 여기로만 이렇게. 생현 버전 전까지는 배터리 손실 없었어요. 아니야, 어제 있었어. 어제 아까 아침에 하던 거에는 있었는데 지금 없어서 그래요. 자, 그래요. 배터리는 그러면 일단 만들어 놓으면은 손해는 아니니까 만들어 놓고요. 자, 이쪽에 있는 녹조 캡시다. 그리고 여기 위로 뚫어 가지고 여기 온도 좀 전부 다 뻥뻥 뚫어 버릴게요. 자, 그리고 여기 있는 지금 가스 펌프 있잖아요. 요거를 이쪽으로 해가지고 여기 전부 다 이산화탄소랑 염소는 전부 빼버리자. 자, 여기 일단 가스 펌프 이제 시설 비활성화를 합니다. 자, 그리고 이쪽에다가 가스 펌프를 하나 가야 되는데 밑에 덮할 겁니다. 밑에 덮어서 가스 펌프 합시다. 여기에 지금 쓸모있는 광석이 지금 석탄도 있고 위쪽에 녹조도 있기 때문에 자, 여긴 조금 더 가가지고 채굴을 해주죠. 자, 일단 요거부터 가지고 요 위에 있는 요거 까주겠습니다. 아이스 바이옴. 자, 이거 까주고 그리고 여기 지금 이게 굉장히 낮아요. 이 미관이. 자, 미관부터 먼저 작업해 줍시다. 자, 장식 가서 자, 조각 요거 일단 됐어. 그리고 조각장 조각. 자, 그리고 통기타일. 호칸이 면역력 계속 낮아지네. 호칸이 아프죠? 얘는 얘 어떻게 못하겠네. 자, 일단 냅두고 잠깐 식량 부족 여기 켜줘야 됩니다. 곤죽 제조기. 자, 시선 활성화 계속. 자, 곤죽 제조기 가지고요. 자, 그리고 이쪽에 이제 이쪽은 지금 괜찮은데 뭐가 문제냐 여기는. 아니야 냅둬서 아파야 돼. 0이 돼야지 이게 살아납니다. 어쩔 수가 없어. 호칸이 어디인데? 호칸이가 점액폐균 때문에 지금 감염돼갖고 그래. 이게 줄지가 않아요. 이거는 줄고는 있네? 줄고는 있다. 다행이다. 일단 저기를 안 보냄으로써 일단 면역력이 많이 낮아졌죠? 이거 좀 줄여야 돼요. 점액폐균을 많이. 자, 더 가야 되고 여기를 이제 여기다가 요 작업해주고 녹조 좀 떨궈주고 요 위에 녹조는 안 가도 될 것 같고 여기는 뭐가 있죠? 여기는 별게 없네. 여기는 별거 없는데 저 위쪽에도 녹조가 좀 있고 이거 뚫어줘도 되겠다. 여기 온도는 지금 엄청 차갑죠 여기는. 그쵸? 자, 여기 온도를 좀 낮춰줍시다. 여기를 뚫어가지고 자, 사다리 이렇게 해서 사다리 올려주고 자, 여기 다 뚫어줍니다. 옆에 두 칸 이렇게 여기까지 싹 다 뚫어줘요. 자, 요 밑에 있는 공기는 요쪽으로 빼줘도 되기 때문에
여기 있는 타일을 없애줍시다. 그러면은 여기 있는 공기가 스물스물 이쪽으로 빠져서 내려오겠죠? 아, 지금 호칸이 죽어가는데? 괜찮으려나? 면역력이 많이 낮아가지고. 유적이 여러 개네요. 얘 엄청 많아요. 종류도 좀 여러 개 있고. 근데 종류가 많다고 막 엄청 대단한 게 있지는 않더라고요. 아니, 일단 여기 놔둬. 여기 있다 물 떨어지거든? 물바지 하나 만들어야 됩니다. 자. 그러면은 여기 취소해봐. 이거 취소하고 물바지 가자. 됐어. 그리고 망사 타일은 필요 없고. 됐어, 이렇게. 자. 저 살아있나요? 신신한곳님이요? 네, 있습니다. 레벨 18. 엄청 높죠? 아, 자, 지금 일단 면역력이 문제야. 호카니의 면역력을 어떻게 높여줘야 되냐? 약을 좀 먹어야 되나? 제약 저걸 하나 만들어 볼까요? 언더 더 웨더. 자, 일단 제약 하나 만들어 보자. 의학에서 요거 제약기 요거 하나 만들어 볼게요. 요걸로 좀 살려줄 수 있나 한번 보죠. 자, 면역력을 증가시키는 그 뭐야 연고 해가지고. 아이고. 자, 우선순위 좀 높여봐. 일단 제약기 하나 만들어보자. 꽃병 운반을 기다리는 중. 좋아. 레벨 뒷다 높아요 다들 지금. 스트레스가 좀 높은데 미관 관리를 계속 해줘야 돼요. 미관 관리는 어느 정도 됐죠? 여기가 이제 미관이 엄청 낮죠? 여기 미관을 좀 높여주려면은 여기도 장식 조각상 2개 정도 가져요. 여기도. 자, 여기도 하나. 됐어. 요렇게. 자, 내가 한번 가보자. 여기서 요거 비타민추 이거 갈 수 있니? 근데? 있네. 연고백합꽃이 좀 있네요. 자, 일단 이거 석탄이랑 요거 일단 하나 만들어봐. 이걸 취소하고 한 2개 정도만 만들어봐. 그치 만들어. 자, 그치. 뭔가 전문적인 느낌이 나죠? 야, 니가 먹으면 안 되지. 야, 인마 왜 니가 먹어? 너 말고. 어허이 참. 너 말고. 어허. 잠깐만. 이런 거 어딨어? 어디서 만드는 거지? 조리, 마사지, 연구, 호카니가 소독, 수학, 정리, 운반. 뭐야 이게 뭐가 만드는 거야 이거? 연구, 마사지, 보살핌. 뭐지? 조리인가 이거는? 어디로 가는 거지? 자, 그 다음 만들어봐. 호카니. 얘들아? 호카니? 아, 너 말고. 의학이라고? 의학? 의학이 있어요? 의학이 없어. 안 써있어. 정리, 건설, 운반, 채굴, 수학, 청소, 수리, 소독, 전력, 손선풍기. 없어. 아, 계속 이상한 거 애들만 만드는데? 됐다. 호카이 먹어. 이거 어떻게 하면 먹습니까? 아, 안 먹어. 호카나? 이거 뭐 어떻게 먹지? 이거 어떻게 못해요 이거? 어떻게 해야 먹지? 아, 포기해 이거. 하지마. 아, 이상한 애들만 먹어. 계속 엄한 애들만. 야, 비활성 아예 안되겠다 이거. 약 어떻게 먹는지. 약을 내가 먹이고 싶은 애들을 못 먹이네. 부부칸이 다 죽어가는데 어쩔 수 없죠. 여기 좀 며칠 알아 누우면은 괜찮을 거야. 자, 또 호칸이 한번 볼까요? 지금 어떻게 되는지. 자, 따라가는 카메라 여기 있는데 지금 더러움, 주위환경 추움, 화재의 중심지 그들이 지켜본다고 느낍니다. 아, 이거 눌러놓으면 또 스트레스를 받아? 이렇게 보면은. 자, 평균 좀 많이 줄었는데 근데 평균 좀 많이 줄었어요. 근데
아니야 안 죽을 거야. 자, 이제 봤어요. 내일 생방하면 하나요? 내일 하면 처음부터 볼 거예요. 예, 내일도 방송할 겁니다. 내일 모레 쉬고 내일 방송합니다. 아, 이거 어떻게 할 수가 없다. 미안해 호카나. 일단 알아 누우면은 그 다음에 어떻게 치료가 될 거야. 일단은 좀 참아봐. 어? 참으면 다 복이 올 거야. 일단 알아 누울 때까지 기다립시다. 면역 체계가 낮은데 이걸 어떻게 합니까? 방법이 없죠. 자, 이제 이쪽을 잠깐 닫아줍시다. 이쪽은 자 잠궈가지고 이쪽 그냥 그만 보내자. 여기 이제 나중에 여기 가도록 하고요. 자, 宽이 알약 근처 보내서 알약 활성화해두면 알약 활성화 그런 게 없는데 알약 근처를 어떻게 보내지? 자, 일단 우선순위를 약간 이거 지금 얼음꽃이 제대로 애들이 심지를 않아서 얼음꽃도 우선순위 좀 높여주고요. 이제 페인트 이상한 거 남았는데 없어졌다. 여기만 좀 먼저 캐고 여기 이제 석탄 쪽 캡시다. 자, 그리고 지금 녹조가 2900. 죽거든 금 아말감으로 만들달라고? 안 죽을 거야. 걱정하지 마. 또 죽으면 뭐 또 새로 또 예토 전생 하면 되지 않습니까 이거. 여기 잠궜는데? 안 잠그네? 아 됐다 잠겼다. 자, 여기 잠궈놓고 이쪽부터 먼저 캡시다. 자, 여기부터. 여기 이제 산소 많죠? 수소도 많습니다. 수소는 근데 위로 그냥 다 빼버릴게요. 왜 애들이 다 깔짝깔짝 하고 가버리지? 우선순위를 좀 높여서 여기 먼저 작업을 하겠습니다. 자,